মামু না রে, কি হবর? মামু, আজিয়া হতা বলি কিছু কিছু মাইয়াফুয়া অলর লাই। আইয়ো, মূল হতা কি হইতাম চাই। তোঁয়ারা মাইয়াফুয়া অলরে হইদ্দে, তোঁয়ারা মানি মনে গরো হনো উগ্গো ফুয়া লই সম্পর্ক গইত্তে গেলে, ছেঁকা হাইয়ো বা কিংবা ধোঁকা দিয়ে, কিংবা নইলে কি বিশ্বাসঘাতক অইয়ে, তোঁয়ারা কি গরো? মানি সুইসাইড গরিবার চিন্তা গরো। ফুয়া ইবার লাই মরি যাইয়ুম, ফুয়া ইবার লাই আত্মহত্যা গইজ্জুম, আঁই ফুয়া ইবার ছাড়া বাঁইচতাম ন। কিয়া অডি আইন? ফুয়া ইবা ছাড়া হনো কি দুনিয়ার মানুষ নাই? ফুয়া ইবা ছাড়া ভালোবাসার মানুষ আর নাই? ফুয়া ইবার লাই যদি মরিবার আগে চিন্তা গরস, তইলে এক্কান জিনিস চিন্তা গরিবি রে, তোত্তুন মা আছে, তোত্তুন বাফ আছে, ইন হতা আগে চিন্তা গরিবি। দেখিবি রে, তোত্তুন জীবনর মায়া কি আর ভুলি যাগই ফরিবো এডি? বাস্তব হতা। আবার আইয়ো পয়েন্ট আইয়ো, কি হরণে হতা হইর। এহনকার জেনারেশন যিন, অর্থাৎ মানে আঁরার ডইক্যা বয়সে যিন মাইয়াফুয়া আছে, ধরো না মনে গরো 20 বছর কিংবা 18 বছর যে মাইয়াফুয়া কিংবা 22 বছর যে মাইয়াফুয়া, কেউ কেউ ভালোবাসার কি মূল্যায়ন দিতে চায়, কিরকম? ওই যে হতা আছে, এক্কান বিশ্রী ভাবে হতা হয়, মানে কিছু দিতে হলে কিছু পেতে হয়। তবে এই জিনিসসান যিনে গরে, আঁই হইয়ুম দে আসলে ইন আসলে ফুয়া ন, ইন জারর সন্তান, অর্থাৎ মানে ইন মরদ নামে হনো কিছু ন, অর্থাৎ মানে পুরুষত্ব দূরর হতা, ইন মানুষ ন, অমানুষ অই যায়গই। যিনে মানুষর কি, অর্থাৎ মানে মাইয়াফুয়া অলর দেহত অয়, ভালোবাসার লাই। আর কিছু কিছু মাইয়াফুয়া কি গরে, ভালোবাসার মানুষ ইবার লাই বেক কিছু গইত্তে রাজি অই যায়গই। অর্থাৎ মানে কি, ফুয়া ইবা যিন হয় ইয়ান দিবার লাই রাজি, ফুয়া ইবা যদি হয় এইল্লা গর, ইয়ান গইত্তে রাজি। কিয়া অডি? তোর মায়, তোর বাফে তোর লাই যে হষ্ট গরি তোরে যেভাবে জনম দিয়্যে, তোর বাফে তোর লাই যে কিভাবে হষ্ট গরি আরে তোর ফর্দার ভিতরে রাখিবার লাই, আর তুই কি গরস? সেকেন্ডর ভিতরে ফর্দা খুলিয়েরে ফুয়া ইবারে দহস কিল্লাই, ফুয়া ইবার মন জয় গরিবার লাই। কিয়া অডি? হায়া, শরম, ঘিন ফেতি কিচ্ছু নাই। না, না, তোরাত্তু কিচ্ছু নাই, ঘিন ফেতি কিচ্ছু নাই। মাথাত ঢুকাইস, কি হইতাম চাই। এই ভিডিও ইবা হয়তো আঁর মার চোগত ফরিত ফারে এবং আঁর বইনর চোগত ফরিত ফারে এবং আঁর যারা বন্ধু বান্ধব আছে কিংবা মাইয়াফুয়া ফ্রেন্ড লিস্টে আছে বা কিংবা আঁরে কেউ চিনে কিংবা আঁই কেউ ন চিনি কিংবা আঁরে যারা ভালোবাসে ইতারার চোগত ফরে, এতল্লা হতা তুলি ধরিত্তে। ন বুঝো মামু, ভালা লাগিলে তইলে কিছুটা কমেন্টর মাঝে হইবেন যেন আঁই আরো ভালা কিছু তৈরি গইজ্জুম, ভালা কিছু টপিক লই হতা হইয়ুম। আর যদি আঁর হতার মাধ্যমে যদি হনো কিছু ভুল থাকে, তইলে ইয়ান দেখাই দিবে, যেন পরবর্তী ভিডিওর মাঝে যেন কি হনো এক্কান ভালা কিছু গইত্তে ফারি ফান। বুঝছো না মামু? আইয়ো ভালা মূল হতা, পয়েন্টে যাই। তো তোঁয়ারার ডইক্যা মাইয়াফুয়ারে হইদ্দে, কিল্লাই? ইতে ছাড়ি দিয়্যে, মরদ ফুয়া ছাড়ি দিয়্যে, তো কি অই? খালাস। 3 দিন, 4 দিন, 5 দিন, 1 মাস হষ্ট গরো না, নিজরে সামালি ফেলো না, নিজর হষ্ট নিজর ভিতরে রাখো না। হনো কিছু হাজ লইয়েরে বিজি থাকো, মা থাকিলে মার লই সময় হাডাও, বাফ থাকিলে বাফর লই সময় হাডাও, বইন থাকিলে আত্মীয় স্বজন থাকিলে ইন লই সময় হাডাও। উইতে ছেঁকা দি গিয়ে গই, তাই বলে কি তুই কি গরিবে? আত্মহত্যা গইজ্জুম, এন গইজ্জুম, ফল্লা গইজ্জুম, দশালা গইজ্জুম। কিয়া অডি? জীবনে কি তোর মায় তোরে এনে দিতে না? তোর বাফে তোরে এত হষ্ট গরি জনম দিলে কি উগ্গো ফুয়ার লাই কি জীবনর মায়া ত্যাগ গরিবার লাই না? মাথাত ঢুকাই, কি হইতাম চাই। কারণ ইয়ান প্রত্যেক মানুষর হাছে কি হতা ইবা হঅন ফরেদ্দে। আর ওটা কি বহুত মানে কি হইদ্দে না, ইয়াং জেনারেশন ফুয়া আছে দেখি তো ইমোশনাল। ভালোবাসা, এই ভালোবাসা চাই চাই ফুন মারা হাদ্দে। ইয়ান তো ন বুঝের, ভালোবাসা ইবা হদ্দুর ফুন মারা হার। আইয়ো, আরেক্কান হতা। যারা সৌন্দর্য দিয়েরে ভালোবাসাত অয়, আঁই হইয়ুম দে, ইতারা আসলে পুরুষ ন, অমানুষর বাইচ্চা। কারণ সৌন্দর্য কি অইবো? যৌবন যেতে শেষ অইবো, সৌন্দর্য দি হনো কিছু অইতো ন। ওই যে হতা এক্কান আছে, এতে আঁরা বউত দেইখ্যিলাম দে, নাটক সিনেমা দেইখ্যিলাম দে, শাবানা, যেতে ইয়াং বয়সে আছিল শাবানা তারা, এতে কিরকম আছিল, সৌন্দর্য মাইয়াফুয়া আছিল। এহন শাবানা সবু বয়স অনর ফর, তার হনো কি অস্তিত্ব নাই, মানে তো মানে কি, তার চেহারা অন্যরকম অই গিয়ে। তো তোরা কিল্লাই সৌন্দর্য লই অহংকার গইত্তে লাইগ্গো দে? না, না, কিল্লাই সৌন্দর্য লই অহংকার গইত্তে লাইগ্গো দে? ফুয়া বেক্কানা সুন্দর দেরি, লাম্বা দেরি, হ্যাঁ, এক্কানা সব ফর্সা, দাড়ি মুছ, তারপরে চুল কাটিং, গার রং এরকম, ইবা লই ফেমত ফইত্তে লাইগ্গো। অথচ ইয়ান ন বুঝতে লাইগ্গো দে, ফুয়া ইবার উদ্দি সুন্দর দে, ভিতরে কি আসলে কি সৌন্দর্য আছে না? চিন্তা গইত্তে লাইগ্গো না? এতল্লা হইদ্দে মাইয়াফুয়া তোরারে হইদ্দে, সৌন্দর্যর ফেমত ন ফরিয়েরে, হ্যাঁ, উগ্গো হালা ফুয়ার ফেমত ফরিবি, যে ফুয়া ইবার মন মানসিকতা ভালা থাকিবো, এই ফুয়া ইবার ফেমত ফরিবি, দেখিবি জীবন সুন্দর অইবো। আর যে ফুয়া তোরে ভালোবাসিবো দে ঠিকই, ইয়ানর ফমান দি তোয়াইতো চাই, অর্থাৎ মানে ফমান বউত ডইল্যা ন তোয়ায় না, কেউ হয় আঁর লই পার্সোনাল ভাবে সময় হাডা, আবার কেউ হয় আঁর লই কি, মানে আঁরে যেডিল্যা মনে হয় ছবি দে। এই জিনিসসান যারা তোয়ায়, আঁই হইয়ুম দে, আঁই আঁর জাগাত্তু হইয়ুম দে, ইন আসলে ফুয়া ন, ইন অইলো অমানুষর বাইচ্চা। ইন জন্ম ঠিক নাই এবং রাস্তাঘাটে জন্ম অইয়ে দে, এই ফুয়াইনে কি গরে? মাইয়াফুয়া অলত্তু এই ধরনর কি জিনিস ইন তোয়ায়। আর যে মাইয়াফুয়া অলে এই ধরনর জিনিস ইন দিতো চায় না, হ্যাঁ, আঁই হইয়ুম দে, তোরা আসলে মাইয়াফুয়া ন, তোরা ওই এই লাইনর মাইয়াফুয়া, এই লাইনর ফুয়া অই যাবি গই, এই লাইনর মাইয়াফুয়া অই যাবি। কিল্লাই? কারণ যে ফুয়া তোর সম্পর্ক গরিবো, এই ফুয়া তোর মন মানসিকতা চাইবো দে, তোর মনত্তুন ভালোবাসা চাইবো দে, তোর শরীর চাইতো ন, তোর অস্তিত্ব কি আছে চাইতো ন। হতা ইয়ান বুঝি লইয়ো। কারণ ভালা লাগিলে হইদিনও ভালা লাগিত ফারে হতা অইবে, আবার কেউত্তু হারাফও লাগিত ফারে। হারন হঅন ফরেদ্দে, কিয়ল্লাই? হারন আঁর ঘরত মা আছে, আঁর ঘরত বইনও আছে। হারন আঁর ঘরত মা বইন আছে বিধায় আঁই হতা তুলি ধরিত ফারিদ্দে। হারন আঁর ফরিবার ইবা 10 জনত্তুন আলাদা, আঁর ফ্যামিলি ইবা 10 জনত্তুন আলাদা। কিয়ল্লাই? হারন আঁর ফরিবার ইবা আঁই যেরহম চলাফেরা গরি, কিংবা আঁর ফরিবার যেভাবে চলাফেরা গরে, আঁই 10 জনত্তুন আলাদাভাবে চলাফেরা গরি। এতাল্লাই হতা তুলি ধরিত ফারিদ্দে। কিছু কিছু ফরিবার মাঝে ভালা আছে, আবার কিছু কিছু ফরিবার মাঝে হারাফও আছে। এতাল্লাই হতা তুলি ধরন ফরেদ্দে। তো তোরারে হইদ্দে, যেবেলা ফেম গরর জাগা দি গিয়ে গই, ইবেলা কিল্লাই তুই আফসোস গরদ্দে? অপশনাল ফালা, লাইফ সৌন্দর্য গর। ফরালেহা গরি থাকিলে, তইলে ফরালেহা মন দে। যদি হাজ হাম গরস ঘরর ভুতর, তইলে হনো এক্কান হাজ হাম গর। দেইখবি দি সফলতার ফথ আইবো। ন দেহন না কিছু কিছু সোশ্যাল মিডিয়ার মাঝে রান্না বান্না রেসিপি গরের, হঅর চঅর সিলের, হনো এক্কান মেহেদি কি ডিজাইন তৈরি গরের, হনো এক্কান হঅর চঅর লোগো তৈরি গরের, বা হনো এক্কান ড্রেস লোগো তৈরি গরের, বা হনো এক্কান মোবাইলর কভার লোগো তৈরি গরের, বা হনো এক্কান কিছু এক্কান মানে যে হনো জিনিস, হনো কিছু ছোড মনে ন গরি আঁরা, এবং তোঁয়ারা ছোড মনে ন গরিবা। যে হনো হাজ গরিলে এন আগ্রহ থঅন ফরিবো, খিয়াল থঅন ফরিবো, মনোযোগ রাখন ফরিবো। দেখিবা দে লাইফ ইয়ান হতদুর এগিয়ে যাইবো, তুই কল্পনা গরিত ফাইত্যা ন। এতাল্লাই হইদ্দে, মরতফুয়া ছাইগা দি, মরি যাইয়ুম, আত্মহত্যা গইজ্জুম, ইয়ান বাদ, ক্যান্সেল অই ফেলাই দঅ, মাথাত্তুন ফেলাই দঅ। দেখিবা দে জীবনে সৌন্দর্য গরো, হত মরতফুয়া আইবো, হত মরতফুয়া আইবো আর যাইবো। আগে তোঁয়ার জীবনে বাঁচাই রাখন ফরিবো। হতা ক্লিয়ার? হারন আঁরত্তু হঅন ফরেদ্দে এতাল্লাই, গরিবে কিছু ন হঅন ফরেদ্দে। ন বুঝো, ভালা লাগিলে, হইদিনও ভালা লাগিলে, তইলে ভালা ফরামর্শ দিবে। আর যদি হারাফ লাগে, তইলে তাও এক্কান ফরামর্শ দিবে, কি ভালা কিছু গরিত ফারিবান। বুঝিলে মামু? ধন্যবাদ।